Hello. Goma Lambiode, Sanune Yageshka, Banichi, Uyemuneska, Bionizare, Tu Ataliba, Tolagere, Maladia Bioro, Amega, Ranzana, Yoshio Namaniare, Tane, Tu Yoshio Beshaude, Tame, Bulobi, Amishia, Eo Shanai Mame, Pai Pipi, Maladi, Bulu Nimlesura, Lai Shai, Tu Sepura, Tata Mamova. Lamma, Chiegari, Biluanide, Sai Mabia, Degari, Petazare, အချို့လူတွေကရည်ရွယ်ချက်မရှိလမ်းလျှောက်နေကြတယ်။ဘာဖြစ်မလဲလို့သိကျင်ကြလို့ပါ။လမ်းသစ်တောက်ကိုရောက်တဲ့အခါမှာတော့လူကြီးတို့သူ့ပတ်စီချစ်တက်လာမြင်ရတယ်။အနည်းရောက်လမ်းတွေကိုင်းလို့အစိုးရဆွဆွဲရှုတ်ချတဲ့စကားတွေအော်ဟင်နေကြတယ်။ပန်းချရက်အဖွဲရလည်းပေါ်လာနိုင်တယ်။အဲဒါဆိုပြောစရာကြီးပဲလို့ပြောနေတဲ့သူတွေလည်းတွေ့ရတယ်။အိမ်နောက်လာပြီလာပြီဆိုတဲ့အတန်ကြာပြီနော်။လမ်းသစ်ထိမ
Poma, Lashibia Pobo, Dipua, Damio, Rana, Anashin Laga, Lola Quen Pigera Pide. Azoya Winji Poya, Tiawan was on in a Tama Polare, Winji Toka, Shizonga Usanare, Tia Chano, Ayo, Niana, Suekonirore, Lanhobama, Yoshiumbe, Udia, Lanzalo, Miare, Erima, Du, Maladio, Milayava, Tamilo, Kate Quinchilo, Dubema, Ame. သူတို့ဒီမှာဖနက်ချောင်းကလေးလေးခေါ်ရောက်နေကြပါလေသူ့អော်တယ်လက်ဝေးပြတယ်ထားမင်းသူတို့ကလူအုပ်လူတန်းကြီးကိုပဲជីနေကြတယ်သူကလမ်းဖြတ်ကိုပဲဒီလိုလူစုဦးဝေးတဲ့အနေခလေးကိုခေါ်သွားဖို့တတိပင်းလို့ဟာမရတော့ဘူးမလာတင်းနဲ့အမေနောက်နာနဲ့ကွန်ကရစ်ပါတီအလံဆွဲကန်တာလူကြီးပြေးဝင်လာတယ်ချက်ချင်းဆိုတော့လမ်းတလန်တလန်လုံးမှာကွန်ကရစ်ပါတီအလံတွေနဲ့လူတွေပြေးသွားပါတော့တယ်ဟာစစ်ပန်ကြားတ
ကျောင်းသားတွေကိုအကြီးအကျယ်ပြောင်းလဲတဲ့အခါမှာလူတွေကမလာတီကိုမျက်ခြေမပြချင်နေရတယ်။အမေကမလာတီလမ်းရှောင်လို့ရလမ်းရှင်ပင်နေ။ဒါမဲ့တိုးလိုက်လို့ကအမေကိုတွန့်ပြတယ်။မလာတီရဲ့လက်ထက်ကတမိလေးလွတ်ချသွားတာမြင်လာရတယ်။နောက်တော့လူတွေရဲ့ခြေထောက်တွေကမှပျောက်သွားတော့တယ်။ဝင်းကြီးကျောင်းတဲ့ဝင်းကြီးတွေကလမ်းတစ်ခေတ်ပဲပြန်ပြေးလာကြတယ်။သူတို့အမိကောက်သွားပြီလို့တယောက်ကအော်တယ်။ဆိုရပါက
ထွက်ပြေးနေကြပြီတချို့ဟာအင်ဒရာချက်ဘက်ကိုတချို့ဟာစန့်ကျင်ဘက်ဒရာဟာယာဘက်ကိုချွေးတွှဲ့ွှဲ့နဲ့ဆရာချန်တော်လူအုပ်ထရာထွက်နိုင်ခဲ့တယ်။ထမတော့သူတို့မမြင်ဘူး။အမေရဲ့တပ်စီဖြတ်မောင်းလာတော့မှကားထဲမှာမာလာတီရဲ့ရှင်ခွင်တွေကခလေးကိုမြင်တာပါ။ခလေးကောင်ကသွေးလေးရဲနေတယ်။သူမာလာတီနှမျိုးအော်လိုက်တယ်။မာလာတီမော့ကြည့်တယ်။သူ့မျက်လုံးထဲမှာမျက်ရည်တွေပြည့်ဆရာချန်တော်သူမမှတ်မိဘူး။ကဟွန်တီအချိန်နဲ့မောင်းတယ်။ဘဲဘက်ချိုးပြီးလမ်းတစ်ခဲမောင်းပြီးပျောက်သွားတယ်။သူတို့ဆေးရုံပဲသွားကြပြီ။သူဆေးရုံအိုက်ချင်တယ်။အဲ့ဒီမှာအမင်းနဲ့သူ့တမီးလေးရောက်နေမှာပါ။ဒါမဲ့လူတွေကသူ့ကိုတွန့်ပြက်တဲ့အတန်တွေကလည်းကောင်းကင်မှာညံနေပြီ။သူ့ဘောင်းမှလုံးလို့မရတော့ဘူး။သူ့တက်နိုင်တာခလေးလေးဆွဆွဝါမထီပါစေနဲ့လို့ဆုတောင်းရုံမှာပဲ။သူ့ဘေးပတ်လည်းကထိတ်တန့်ရင်ဆိုင်မှုလို့ရှောင်မိုးတွန်းသူ့လမ်းတစ်ခုရွေးရတယ်။လမ်းဘေးလက်ဖက်စာလေးတစ်ခုမြင်လို့ဆိုင်နဲ့ဝင်ပြေးပြီးထိုင်ရတယ်။ဆိုင်ထဲကလူတွေကလည်းဒီဆန္ဒပြပွဲအကြောင်းပဲပြောနေကြတာပါ။ဆန္ဒပြလူတွေကနောက်နေမှာတနိုင်ကလုံးဆန္ဒပြဖို့ဖိတ်ခေါ်လိုက်ပြီးတဲ့။ကျောင်းတွင်ဆိုင်တွင်လမ်းတွင်အားလုံးပိတ်ကြတော့မယ်တဲ့။အဲ့ဒီညမှာကိုမရဲ့ပြောကြားချက်အရချန်တော်ဟာပန်တေးအိမ်မှာအိပ်ရတယ်။သူအိပ်ရတဲ့အခါကကိုမနဲ့သူ့မိအိပ်တဲ့အခန်းကအခန်းချင်းချင်းလေးမှာပါ။ကလေးတွေကတော့လှေကားထိတ်ကားအခန်းမှာအိပ်ကြတယ်။ဆရာချန်တော်လည်းကိုမစိတ်ပူမဆိုးလို့မာလာတီသမီးနဲ့ထိခိုက်တန်ရာရတဲ့ကိစ္စကိုပြောပြခဲ့ပါဘူး။မနက်စာစားပြီးသူ့လမ်းလျှောက်ထွက်ခဲ့တယ်။တမျိုးလုံးမှာတော့ပောက်ကွဲတန်လေးဆက်လက်ပေါ်နေလမ်းမပေါ်ထွက်လာတဲ့ဒေါသထွက်နေလူကြီးကိုပလိတ်တွေကမျက်ရည်ရိုးပုံးနဲ့ခွဲကြတယ်။ယောက်ျားလေးမိန်းမလေးတေးကြတယ်။အိန္ဒိယနယ်စပ်မှာရှိတဲ့ခြားပါမျိုးမှာចောင်းသားတယောက်တေးလို့တနိုင်ကန်လုံးကចောင်းသားတွေအုံကျလာကြတယ်။ခိတမန်တူကចောင်းသားတွေနဲ့ပလိတ်တွေကြားဆင်နွှဲရဆင်မြေပြင်ဖြစ်လာတယ်။ဒီကိစ္စဟာဆရာချန်တော်တို့အထက်တန်းကြောင်းလဲကိုစားလာတယ်။သူ့ចောင်းသားတွေထဲကအထူးသဖြင့်အတန်းကြီးသမားတွေကစောင့်တင်ခြင်းဟုကျောင်းလာပြီးဆန္ဒပြဝဲရရှိအောင်ထွက်သွားကြတယ်။မလာတီရဲ့သမီးကဒန်ယောင်တတိယနေသေးရဲ့ဆရာချန်တော်ကျောင်းသားတွေမတော်ကြဘူးတာမီရဲ့။ဒါမဲ့ကျောင်းသားတွေအားမထောင်လွတ်လပ်ရေးအတွက်အသက်ပေးနေကြတဲ့သူတွေကိုကိုချင်းမစားဘူးလို့ဆွဆွဲသွားကြတယ်။တယောက်ကဆိုရင်ဆရာချန်တော်အစိုးရလူလိုတော်ဆွဆွဲသွားတယ်။ဟုတ်တယ်မင်းပြောတာမှန်တယ်။ငါအခုအာနာလက်ရှိရှိသူတွေစီကရစရာတပုံရခဲ့တာကိုဒါကြောင့်ဒီစိတ်ပြက်စရာကောင်းတဲ့ကြောင်းမှာစိတ်ပြက်စရာကောင်းတဲ့ကြောင်းသားတို့တင်ပြီးစိတ်ပြက်စရာကောင်းတဲ့လာဆောင်တွေ့ကပ်နေရတာပေါ့ပြောမိပါတယ်နောက်တော့
โอ้อาลูกเสียชีวิตลงไหมงาจะเอาเงาซาเต็มหมดไปหรอพี่ชายอะไรเสียเงาซื้ออะไรจ้างได้หรือเท่ากันใช่เจ้าเสียมาจีเอาไปเปลี่ยนเลยได้ไม่อยู่ไม่เมื่อเสียพี่ยาวขึ้นมาผิวหนังหรือสูเลยเสียฉันว่าไม่เอาเปลี่ยวบางสูหรอจะนอนมาบ้ามาเปลี่ยวจะไม่ใช่วะโดนอะไรอยู่อ่ะพี่อะไรพี่อะไรไปจะนอนมาอินเตอร์ลงน้ำมือสิวหรอนี่ไรเด้ที่ข้าอาลูกยิ่งใจเจ้าเสียมาจีเอาเสียฉันว่าละมั่วตุลากูเต็มไปเต็มไหมเนี่ยเต็มไหมเน
ကျွန်တော်ပြဿနာအတိုင်းပြည်ရဲ့ပြဿနာပေါ့။အခုဘာနဲ့ဗျာဒီမိုကရေစီကကျွန်တော်တို့အားလုံးကြီးဝါလုပ်ပေးပါလိမ့်မယ်။ကျွန်တော်တို့အဲ့ဒီချဆိုင်နိုင်ငံရေးသမားတို့ဖိတ်ရှားပြရမယ်။အဲ့ဒီအခါခေတ္တမှန်ဒီမှာဆရာအင်တလုံးစောင့်နိုင်ပါလိမ့်မယ်။ဒါဖြင့်ကျောင်းဆရာမကြီးကလာစာတွေတိုးပေးမယ်လား။ပတ်စံဘယ်ရလာမှာလဲ။မစ္စတာဒီမိုကရေစီဆရာပေါ့သူစီမှာလူ့ဝီတမ်းမောင်များစွာပါတ
จาร์เอ้ทำเอ้ปันเดย์เอ็งในรันตัวเอ้มาพิจารณาสูรพายปันเดย์จะมาช่วยลาลูวะพ่อจี้ยาบอดจะเอาเสียงบุคลาเอ้มีตาสุวันถามมิสกาพยองในใจเลยตัวยังในจัดเอ้มาพิจารณาเมย์ตุเดียงมาที่จันพี่ในเด้เนี่ยย่าไปสวยเนี่ยเจ้าจะแต่งจาร์เลยมันในจาร์เลยเจ้าอยากจะเปลี่ยนทูบิตุโนเด้เอ็งสิเจ้าอยากแค่ไหนคอยบุพยาเลยย่าจาร์เราตุลุยมาเจ้าเด้จำหน้ามาเราปันเดียงพงศ์เด้พ่อไอ้ฉันเนี่ยมาเลี้ยงจ้าตัวเลยกูมาเย็บอุณาจังก้าขอบุพยาเลยนารินิโอขอบุพยาเรานารินิอาฮาริชเนี่ยเป็นก้าตัวนี้เลยตุลุยตัวเลยค่ะเอ็งแค่ไหนมาพ่อไอ้ท่านเนี่ยวิกูมาเมียน้อยงูวิอเมย์จำเอาเดียวเธอเปลี่ยนมาทาวันเนี่ยပြောတယ်ကိုမတော့အမေလိုထင်နေရှာတယ်ဆေးရုံပို့ပြီးတဲ့အခါလွှဲတာလေးဆက်ဆဲပြီးဆရာဝန်ကပြောပါတယ်သူ့မိသားစုနဲ့ဝိုင်းရံထားပါဒါမှသာယောဂတတ်တာမယ်တဲ့ဖွားချင်ရလဲကိုမလက်မလွတ်တော့ဘူးဒီလိုနဲ့ကိုမသူ့အမေအိမ်ပြန်ပြောင်းရတယ်ကလေးတို့လည်းသူ့ချီမှာဖြစ်မယ်ဆိုပြီးခေါ်သွားတယ်ဒီတော့ဆရာချန်တော်အတွက်အခန့်တိတ်ငါမပေးနိုင်ဘူးသူ့အမေခွဲလွန်တဲ့အထိအဲ့ဒီအိမ်ကြီးမှာပဲနေဖို့ဖြစ်လာခဲ့ပါတော့တယ်စန်းနုကဒါအဆင်သဖြင့်နေထိုင်ဖို့လို့ထင်မြင်ကြောင်းပြောပါသေးတယ်เสียฉันว่าเราไม่เปลี่ยวเสียฉันว่ามาลาดิโอต้อนยังไงจงเลยมั้งล่ะมีอะไรในเกี่ยวกับเดี๋ยวผู้ต่างมีเรื่องแต่ยังพามีอะไรจะต้อนเลยสู้ว่าตัวเกิดแล้วลูกผู้เกี่ยวกับเดี๋ยวว่าข้าเลยบุญอะไรในเรื่องนี้แฟนที่เอ็งจีบวันนี้ตุลีฟงเดาน่าสมีเลยมาลาดิแต่เนี่ยใจยังมั้งล่ะลูกแต่ข้าเลยฉันในตัวลูกฉันก็มาลาดิจังมีรอตัวมาขี้เสียสกัดคุมามชีเกี่ยวแต่นี่มาเราตัวมันในไหนลูกกูมาอู้จู่จังพูดเปล่าเลยကလေးတို့ကကိုမဆိတ်ပူသွားတယ်။မာလာတီရှိနိုင်မယ့်အိမ်ကိုသွားရှာဖို့တိုက်တော့နေ။အမေအိမ်ကိုမသိတော့အရင်နေခဲ့တဲ့မာလီခာတီတီအိမ်ကိုသွားရတော့တယ်။ထမအဲ့ဒီအိမ်ကိုသူမမှတ်မိဘူး။ခြံဝင်းထဲမှာညက်ပတ်နေပြီးအခန်းတွေကပျို့လဲနေတယ်။ခွဲလိုက်ခွဲလိုက်နေရမဲယုတ်လို့နေကြတယ်။နောက်ဆုံးတော့သူမာလီခာတီတီကိုတွေ့ခဲ့ရတယ်။ဆရာကြီးပါလား။ဘာလို့ရှိပါသလဲ။မာလီခာစုပ်ပြတ်နေတဲ့တူတီကိုဝတ်ထားတယ်။မာလာတီပမာဏနေလဲသိပါသလား။အဲ့ဒီကောင်ပါလား။ငါ့ကိုဒီလိုထားခဲ့တယ်လေ။เสียฉันว่าตัวเองอลาดิโอเนี่ยทุบเข้าแล้วပြောว่าจําไม่มาပြောတော့เว้ยบาริผิดเข้าเลยลูกส่งจันเนี่ยมาลีคาอารมณ์กုံตาพี่จํามาจัดตัวมาตํามาตัวเนี่ยไอ้สึกขะอกုံเตกုံเนี่ยบดุหลุดตาแหละเบ้ติมะแหละง่าอเป็ดซี้เสียฉันน่ะรู้เลยป้อมาลาติอ่ะมาแหละบรันจานะยกชื่อของเชียร์อ่ะแท็กซี่ไดรเวอร์เนี่ยนี่แหละเอ็งอ่ะปုံบันก็เปล่าๆเกบาระเสียฉันว่าแหละมาลีคาหนุษะไปถั่วเกเรตูแห่ถั่วเซมมาเสียอี้อ่ะแท็กซี่ไดรเวอร์ลัดแท้ถ่ายไล่ตาโอ้ลั่นออกมาดีแหละ6กะกันเนี่ยยีตันแล้วจ้าไล่ยาเลยเสียฉันว่ามาลาติยองต่ายไม่ตัวเว้ยยกชินออกละเพไซมาขณะทานเนี่ยสมุษาซาเลยซันชินน่ะโหเปียวดีเปียวลงไปมามาลาติจองไม่ยายโอ้เสียยောက်ล่ะเนี่ยมันแม้ရှိတယ်ดีเองอ่ะอ่อซုံးถ่ามาบ่เบ้ป๊อกก็ဝင်อ่ะตึกละละกองไม่เลยวะตุหลูอ่ะတော့မဟန်ဘူးဘာဖြစ်လို့ပါလဲဒီมาลาထိုင်น่ะမြင်မှုတယ်လေยกชินออกเนี่ยลาละกองมาเลยงั้นเนี่ยเว้ยตรุละถัดไปจ๋าวีล่ะဟုတ်တယ်တိတ်မကြသေးဖះเจ้ามาအခမ်းနာနေပဲအခုအပေါ်မှာရှိလားယောက်ျားအစောတက်စီနဲ့ထွက်တယ်သူတော့ရှိနိုင်ပါတယ်သူဆိုင်ထဲကထွက်တဲ့အချိန်မှာပဲမာလာတီကဘေးပေါက်ကနေထွက်လာတယ်စားရီအနေနဲ့ဝင်လို့ဆရာချန်တော့အသက်မရှူနိုင်မဲ့ရှက်နေလိုက်တယ်မာလာတီကသူ့ကိုမြင်မှုလမ်းချားနဲ့ဝင်သွားတယ်ဆရာချန်တော့ခက်ခွာခွာလိုက်ပြီးမာလာတီကိုဘေးဆောင်နဲ့အကက်ခတ်ရတယ်မာလာတီမျက်နှာမှာဝမ်းနေနေတဲ့အရှိရောင်မတွေ့ရပါဘူးမာလာတီကဆိုင်နဲ့ဆိုင်မှာဈေးဝယ်ပြီးပြန်လှည့်လာတယ်တမီးလေးကသူ့နဲ့ပါမလာပါလားခလေးတစ်ခုခုများဖြစ်လေရောသလားမာလာတီတက်သွားပြီးတော်ကြမှာသူ့လိုက်တက်ပြီးတကားခေါက်လိုက်တယ်မိမတယောက်တကားလာဖွင့်တယ်
မာလာတီနဲ့တွေ့ချင်လို့ပါလို့ပြောလိုက်တဲ့ချိန်မှာပဲမာလာတီရောက်လာတယ်။တမီးလို့ခါပေါ်မှာချီးလို့ဆရာချန်သွားလဲစိတ်သက်သာသွားတယ်။ဆရာဆရာလမ်းကိုမိတ်သွားပြီလား။မာလာတီကညင်ညင်သာသာပြောပါရတယ်။ဆရာချန်ကဘာပြောမှမသိဘူး။တမီးလေးထွာလာရဲ့လို့ပြောလိုက်တယ်။တမီးလေးကခုတလောခဏခဏဖျားတယ်။လိန်ညံ့ညံလို့ထင်ပါရဲ့။တုံးမင်းကားတွေရောကားဟောင်းတွေရောမြို့ထဲမှာများနေရအောင်။ဆရာချန်ကတိတ်မကျန်တော့ဘူး။သူကအပါဝါမှာမတ်တက်ရနေရတယ်။ငါ့ကိုအထဲဝင်ဖို့ဖိတ်ခေါ်တော့လား။ဆဆမိမပြန်တော့မယ်ဆိုပြီးဆင်းသွားတယ်။ကျမယောက်ျားအမပါတခါလေခလေးကိုလာချိပေးပါရယ်။အခန်းကအိတ်ခန်းတစ်ခန်းနဲ့မိဖို့ချောင်းပါတယ်။သူတို့လည်းဂရင်ပေါ်မှာထိုင်ရတယ်။နေရမလှပေးမဲ့တက်ရပါတယ်။စစ်ကရနန်လည်းရနေရဲ့။လက်ဖက်တောက်မလားဆရာ။သူကခေါင်းခါလိုက်တယ်။မင်းသူ့အဖေကိုလက်ထပ်လိုက်ပြီဆို။ဟုတ်တယ်။မလာတီးရရှင်ရင်ပြောတယ်။အံ့ဩဆရာပဲနော်။ဖះเจ้าမှာအခန်းသားလေးလှုပ်ပေးသေးတယ်။မင်းပျော်သလား။တိတ်ပျော်ပါတယ်။မလာတီးရခြံထွက်မျက်လုံးကိုစင်ခေါ်လို့ကြည့်ရဲ့။မလေးခဒီဒီအကြောင်းလဲမေးဖြစ်တယ်။ဟိုသူ့ဒီကိုလာတက်တယ်။သိတဲ့အတိုင်းပဲလေခုတည်းမျိုးတော့ကြတာမျိုး။သူကကျမနေတဲ့အိမ်ကိုတိသွားပြီးရောက်လာတာ။တမီးလို့လွမ်းလာတယ်။ဒါမဲ့သူစီဝါကြီးပြတ်သွားလို့ပါ။အခုသူဒုက္ခဖြစ်နေတယ်။ကျမယောက်ျားလှဆင်သူပတ်စံပေးပါရဲ့။မလာတရမိသားစုအကြောင်းမေးလို့အဖကြီးကလွယ်ပြီးအလုံးနေကောင်းချောင်းပြောရတယ်။ဒါနဲ့မင်းယောက်ျားအကျစ်ဟုတ်လား။သူ့နဲ့မိကအာမက်ပါ။ဒီအချိန်လောက်ဆိုအိမ်ပြန်တက်တယ်။လက်ဖက်တောက်ဖို့ပေါ့။ပြီးရင်ထွက်သွားပြန်ရော။တခါလေတညလုံးမောင်းရတယ်။အမီးလေးရဲ့ဘဲဘက်ပါမှာအမာရိုးတစ်ခုမြင်တယ်။ဘာဖြစ်တာလဲ။ခိုက်မိတာပါ။ကိုမမင်းကိုတွေ့ကျင်တယ်။ဆရာဘွားလည်းကျွန်မပြန်ဝင်တာကောင်းပါလေ။သူနားလေပါတယ်။သူသဘောတူပါတယ်။ခဏကြာတဲ့အခါသူနှုတ်ဆက်ပြီးဆင်းလာခဲ့တယ်။အောက်မှာရုပ်ရှင်လာကြည့်ရတဲ့လူတွေရဲ့အတန်းနဲ့ဆူညံနေတယ်။အဲ့လိုလူတွေကြားရရ။ဆရာကြီးဆရာကြီးအော်ခေါ်တန်ချရတယ်။နှက္ခမ်းမှုနဲ့လူငယ်တယောက်အမေပဲမလာတိအောင်ကြပါဆရာကြီးကျွန်တော်တို့ဒီနောက်မှာနေရဲ့လက်ဖက်အိုက်တော့ပါအောင်မလိုက်တော့ဘူးမှောင်တော့မယ်ရုပ်ရှင်ကြည့်ဝလာတာခုပြီးပြီအာမက်ကသူ့လက်မောင်းဆွဆွဲကာမီအပေါ်တက်ခဲ့တယ်သူမလာတီအခန်းပြန်ရောက်ရတယ်ဟေးမလာတီဒီမှာဘာလုပ်လဲဆိုတာကြည့်စမ်းဆရာချန်ကမလာတီကိုတောင်းပန်တော့ကြည့်တော့မလာတီကဆရာရဲ့မတွေ့ရတာကြာပြီအားလုံးစင်ပြေလားကောင်းပါတယ်လို့သူဖြေလိုက်တယ်မလာတီကလက်ဖက်ဖြောတိုက်တယ်ဆောင်းဝဲဝဲအောင်စင်အကြောင်းပြောကြတယ်မှောင်လာပြီမိဖွဲ့ပါလားလို့သူပြောတော့အာမက်ကကွန်မြူနတီပါတီကအစိုးရရဲ့တပ်ဖြတ်မှုရဲ့အတွက်ဆမ်နဲ့အမောင်ချကြဖို့နှိုးဆော်တာကြောင်းပြောပြတယ်။ဟုတ်ပါရဲ့သူအခုမှတတိယရယ်။ဆရာချန်တော်လည်းသူ့လက်ပတ်နိုင်ကိုကြည့်လိုက်တယ်။တတ်မှတ်ထားတဲ့အချိန်ရောက်ဖို့မိနစ်အနည်းငယ်ပဲလိုတော့တယ်။မကြခင်တနိုင်ငံလုံးအမောင်ချတော့မယ်။သူ့ပြတင်းပေါက်စီတွားကြည့်လိုက်တယ်။လူတစုကရုပ်ရှင်အနောက်မှာတာယာတလုံးမီးရှို့နေကြရယ်။မကြခင်ရောဘာညှော်တဲ့အနံ့ဟာပြင်းပြင်းထန်ထန်ပေါ်လာပါတော့တယ်။ည9နာရီတိတိမှတော့ဝင်းကျင်တစ်ခုလုံးမှောင်မဲသွားပါတယ်။ခရမုတ်တံတွေချရတယ်။အနိနာအစုံတရားကဆက်တောင်းမြင်လိုက်တယ်။လူတိများညီပေါ်ချင်းတို့ကလေတဲ့လွင်ပြန်လာတယ်။ဆရာချန်တော်အမောင်ထဲမှာငိုက်မြေးလာတယ်။ဒီနေရာတွေမှာလှက်အိလိုက်ချင်းနေတယ်။ဒါမဲ့သူ့ပြန်မဖြစ်မဲဆိုတော့သိနေတယ်။သူစိုးစားရထထိုင်ရအခုပြန်မဖြစ်မဲလို့ပြောလိုက်တယ်။တောင်းမောင်နေတယ်။10မိနစ်ဆောက်မအောင်လား။ကျွန်တော်မိဖွဲ့ပါမယ်။အာမက်ကပြောလို့ညင်နေလိုက်ရတယ်။10မိနစ်ကြာတဲ့အခါအာမက်ကမိဖွဲ့လိုက်ပါရဲ့။ဆရာကျွန်တော်တို့စီနောက်လေလာလေပါနော်။မလာတရားပြောတာပါ။ဟိုလာရမှာပေါ့မမရင်နဲ့ကလေးတို့နှုတ်ဆက်ကြောင်ပြောပြပါကျွန်တော်လည်းတတိယလို့ပြောပြပါသူတို့နဲ့မဆုံဘူးပဲပေါ့အာမက်ကရည်ပြီးပြောတယ်မင်းတို့အကူညီလို့အားစီလာကြကွာသူတို့ကောင်းကြီးကြတယ်ပြင်ပမှာတော့လူတို့ချီတက်ပွဲကျွေးကြော်တန်တွေကြတယ်လူတဆိုးရကြာဆုံးပါစေရဲသားချို့လမ်းမိတန်အောင်မှာရန်နေကြတယ်ဘာမှမလုပ်ပဲစောင့်ပဲစောင့်ကြည့်နေကြတာပါဆရာချန်သွားလဲလူတို့ချီတက်ပွဲဖြတ်ပြီးတဲ့အထိချီပြီးအိမ်ပြန်ခဲ့တယ်အိမ်ပြောင်းတဲ့အခါမလာတရသမီးလေးဘေးမတီအရှမ်းမခတဲ့ကြောင်ကိုမောင်ပြောပြတယ်။မလာတီနဲ့အမေလက်ထပ်တောင်လည်းပြောပြတယ်။အဲ့ဒါမတိုင်ခင်သူ့မလာတီနောက်တကောက်ကောက်လိုက်ခဲ့တာတော့ထဲ့မပြောလိုက်ဘူး။သူ့ကျမတို့စီလာမိတယ်လား။ဆရာချန်ကခေါင်းရံပြလိုက်တယ်။ကိုမနားလေစွာခေါင်းညင်းနေတယ်။ညဘက်သူအိမ်ပြောဘူး။မလာတီရဲ့ပုံရိပ်တွေကိုတတိယနေရဲ့။အိမ်မပြောလို့ပန်းချန်နဲ့ဆင်ရှောင်းနေတယ်။ပန်းတင်းရပန်းချန်ကျဲပါတယ်။နှင်းစီဒေးစီနေကြပန်းကင်းနဲ့ဝေစာနေတဲ့အလဲကောင်မှာရေပန်းလေးရှိတော့အေးချမ်းလာပါတယ်။ခြံနောက်မှာရောင်စုံမီးလေးစိုက်ထူတာပြီးဇဝဲဝိုင်းလေးနဲ့ကလထန်လေးချရတယ်။ညနေခင်းဆိုအိမ်ဖော်ရီကလက်ဖေးရည်အမီးမျိုးစုံတင်လာကြပြီးအေးစစ်စစ်အပန်းဖြေတတ်ကြတယ်။အခုအိမ်ကြီးရှင်နဲ့မထိုင်နိုင်ကြတော့ဘူး။ဖွားကြီးကအောက်မစင်နိုင်ဖြစ်နေပြီ။နားလေးနေရာလဲဖွားကြီးကိုပြုစုတတ်တော့ကိုမပဲအနောက်မှာနေရရဲ့။တနေ့ဖွားကြီးသေသွားရင်ဒီအိမ်နဲ့ခြံဘသူအမွေရမလဲ။ကိုမမရမှာပါဒါဆိုရင်ဆရာချန်တော်အတွေ့ရလိုက်တယ်သူဒီအင်ရှင်မလုပ်ချင်ပါသူအင်အားမပါပဲရလာမဲ့စည်းစဲအမတ်မဟုတ်ခြံထဲမှာတော့လေပြေလေးဝေးနေစေပါ
ยะดอจาเลขาสุยะอาชีจิตุเยตาเดียวเสียเชนวาจิจุเชนลาบาเลเจ้าหน้าอุปเณรสุรตัวเจ้าพระสามเวทธรรมเสียงอังเชนลูบาเลท่านเนี่ยเสียเชนวาเลเป็นดีเอ็นจีเอเอเกนเจียเดมาเอริเจ้าหน้าซาเตนเบียวาเลเอริเจ้าหน้าสมัจจานเนี่ยเนี่ยเลก้าวเนี่ยเตียบียาเลเวกูชมวิลาวาเลดีข้าตัวเนี่ยไทยเนี่ยมาลาดิโอปีบีตรียามิโรเลทุสานาอุณหภูมิตัวมา ตุสาเต็งกันในเมืองเงี้ยเซนัวแค่ในยาวเนี่ยมีอะไรเซนัวเปลี่ยนหนูเจ้าหน้าเรียตุ้มจางเงี้ยบงเบตัวกระเจ้าชุนชงวยังเปลี่ยนนี่เลยแล้วเซนัวจริงๆนุ่งหน้าเท่านี้เลยเสียเชนัวเซนุปาลงมาเชียวแล้วลูกสู้ตัวเจ้าหนูเปลี่ยนมาเซนุแค่เนี่ยทัดตาเลยเสียเชนัวใส่เดมาเต็มเนี่ยมีอุดรคาซาละแม่เนี่ยนี่เป็นเจ้าเนี่ยเซนัวกูมาไล่ไล่กูมางั้นดีลูกเนี่ยจะเอามาละจะมาพาลงหนูเลย ไม่เอาคุ้มเราเดียวละจะมาพามันเราบูพาพี่ลองเอาเช้านาเลยจะมากูจะมาคุ้มเราบูตัวบ้ามันพี่เอาไหนหนอบ้าวไม่มีพี่แกทำยาเวลุยังนี่ไรยาเลยรู้ได้มาเลยรู้ดูสนาพี่เอาไว้ยาสันนี่แกเลยนี่พอพี่กันกว่าเด็ดเต็มยันนี่ตั้งข้อมือเช้านาเชื่อใจนาเลยทรักการ์ดมีอะไรรู้เลยที่ตัวพี่นี่จะวิพี่ฮะสุดเดียวอาณาเอโบเส้นสายนี่เลยล่ะลุยนี่จะวิมันจะเก็บพี่ยังเจนนาจะทรมาร์ลุยเทนี่จะเลย สุดท้ายเลยพี่ยงกูเกลือตัวก็รู้เรื่องในกบหน้านี้ในมังหัวบุรุษพี่ยงในใจที่อยากไปด้วยเส้นว่าลาบยานาเลยจู่เช่นลาจัดเจ้าหน้าเนี่ยพี่มาด้วยรู้ที่ไอ้ยันนี่เกี่ยนมาเจ้าเสียงอินเดียพี่ยงเสียเชนว่าเสียบุยาวิตัวมีตันพี่เลยค่ะตัวมีพี่เลยสก้าตุ้งเล่ยเวียยาวลาวิตาตาบ่าวเบลเลยจู่เช่นเจ้าหน้าอยู่ลาเลยอเมริกันชอบพี่สาวด้วยเดมาลุงเอลุยเกาหลีเกาหลีนาวิเอ เงยเว้นักแค่นักขู่อันนั้นชอบมีอะไรเสียชนวะยังใส่ปูด้วยโกมาพี่อะไรค่ะโกมาชินเลยอะคู่แต่มีเอเยี่ยงในเว้เสียไปพิเศษชนวะแล้วมีดีเลยดีค่ะเสียชนวะเส้นสามีเลยเส้นหัวตัวมีในตุลาละดีเว้มาเชื่อกูเส้นเวซานี่สวยเงี้ยโกมาเลยเงี้ยที่เราเว็บเช็คแค่มาเว้ฮอบีถ้าเจ้าตัวมีบาลีมันนายรู้ชนวะในปีสากี้อะไรพี่อะเม่เม้นแต่มีอยู่ไม่ชงเนี่ยตัวเทิดตะลันตีไปมีเลย ถ้ายังนำยังนั้นมาใช้ดีเวียมาดีโลเวลี่แต่ยังมารอเซนุยเลยเทมาแค่นั้นใช่กองเลสิเลยมุดาซาลาจาวด้วยรายเลยใช่ไหมกองเลสิเจ้าเนี่ยพี่เชนมีตาจัวมีอะไรเจ้าเนี่ยยีได้เซนุเลยสบายยันนี่เซนุเปียนาลาสาวเปียไรเด้ตัวเมตีตัวเซนุงมละเงียมละทวีเปียมละเสียเชนว่าเทน่าอารมณ์มาเลยเซนุยนับผู้ยาวโจดานเนี่ยยีไรเลยสาวสวยอยู่เลยพี่จะมาคุยมิวจะไม่อยากไปดูว่าจะมาไปเสียจูงเงินเทงกันบุ งะไม่เห็นเพลงเลยเพลงพี่จ๋าเนี่ยคุยยังไม่ชิวอ่ะเพลงเราพากันเอาส่วนเส้นว่าเอาไปอย่างปวดเท้าพี่จ๋าตัวเลยกูมาเส้นอะไรเส้นวิ่งเลยกูเชื่อมาพี่รู้ชาเลยพี่เจนเนี่ยงะบอกเป็นรู้เจนรู้ปะเชื่อเอาหน้าตรงมาคลิปมาเลยเดียวพี่สีรู้พามาหัวใจมันรู้ตัวแหละน่าเชื่อไปเลยเชื่อเลยไปกันเลยฮิจ้าจ๋าจุ๋ยเลยเชื่อคนนี้น้ำเลยดีว่าล่ะตัวเราเชื่อเราจะมาเจอตัวตัวมีกางเดียวไปฮะอันนี้น่าไปมาเสียเชื่อว่าเส
Sanua tepat leh doa dada. Tua piom melon leh Sanua tepat doa roleh. Senin ni negen bai. Nilai zasa mida zul leh bancanya tiang ma time jaze. Yang kesian Sanua hanya yoshi minda media ujang piom ni jaze. เสียฉันว่าเดินสาวแพงยังตู้เต็มอยู่สิเต็มเจมิเชนพี่นี่เลยมันนั่นสาวๆตู้ซื้อมาเดินสาวตัวไว้ลงอ่ะฉันรู้ว่าตู้จะไปจูเชนเจ้าหน้าลีเน่แล้วเพื่อใช้มาและเชนเลยมีไทยนี่ละมีเงินเลยฉันรู้ว่านักขายนี่เชื่อรู้สิเทสีอาเปียร์ยังใช้ในเว็บมีฉันรู้ในยอดสวยคนละเจน่ะตู้มันให้สิเทงเกียร์เลยอะคุฉันเนี่ยมาตู้ว่าอยู่เชื่อมีตัวมีลาจังเปียร์แต่จ้าเลยค่ะมูลาโดดาลิจ้าเลยโดดาจังตู้เปียร์เพื่อเดียวเอริไม่มาเปียร์จะสาวมา
ตัวเมียตายเนี่ยอาบ้าตัวเมียเปียดจะเอามาลูกเปียวเลยพาพี่จ้าเปียนอะไรกูมาเมียเมียตัวเมียบ้ามาไม่ทิ้งชอบไหมจะมาบุตรทิ้งชอบมาข้ามมาพบกูไอ้ที่เป็นเส้นทุกเปียดจะเอามาลูกเปียวอย่างนี้เนี่ยมาอยากเกิดก็ตัวเพียบกับวิญญาณอาบ้าเปียวแม่เนี่ยอาบ้าเส้นว่าเปียงเลยตัวเมียเราก็เลยเอาเก่าเนี่ยตัวเนี่ยเอ้เฮ้ยเด็ดที่มันได้เป็นอะไรตัวแกดีเลยเฮ้ยเด็ดตัวเลยตัวเราพาพี่เลย ซานูอ่ะเป็นมาเลย์มาแข่งออนี่แหละกูมานี่มาเจ้ลูกชนะลูกบาดเจ็บมาเส้นเนื้อเฉาป้าป้าไม่เอาละเส้นเนื้อของลูกบาดเนี่ยน้องส่งยาเกชกาตัวไม่พาป้าด้วยฮอบบี้ที่มางอ่ะดูมาลมชีจาว
เสียฉันว่าเอียทว่าอะไรไปตัวมันเลยแล้วหน่วยที่คุยที่คุยช้าเราส่งตุ๊กเชียวเรียนมาเต้นในเนี่ยที่ยกเสียงเดียวนายยาวในแม่โพสตามิโนติไลเด้คลีเดียวกันแล้วแม่เวมล่ะมีเด้ตุ๊กเอาขาเปียไลเด้ไม่เกิดเรื่องรังแกแกเราทำมิโนติเดียวกันอะไรตุ๊กเปียงเปียไลเด้ตุ๊กเล็บปากเพี้ยเลยสวยเปียงเปียไลเด้มิโนติมีอ่ะปุ๋ยกันอะไรปีอ่ะตุ๊กสกัดสาบเปียเลยยกเสียงเต็มเก้ามาอู้ปามเก้าหน้าเลยอากาศเรียเจ้าเสียจีเว เต็นโลเชนโลตามยูเรียมเขาละกูเนี่ยมีอ่ะฉันน่ะตัวเดียวเปล่าเลยเด้ตัวตีเดียวมาฉันน่ะสุรามเชียวกูตะคุกูฉันเนี่ยมเขาละมิวตมีอ่ะตัวเย็นบันเนี่ยฉันว่าละมาลาทีวีโซ่เลยเล่าเลยปองแม่รูปีเดียวว่าจะมาลูกสองจะบอกเลยมูดีที่เชียงว่าลูกเดียวพี่ลาโลเอริมิวตมีอ่ะแล้วเชียงพี่ลาโลทว่าตัวเลยอ่ะกูว่าที่เจนี่ตัวเว้ยมิวตมีอ่ะเปล่าเนี่ยจะมาอากูเปล่าลูกปีนายมาเลย เอเย่เอาเด้งาโลละเอเย่เป้ฉันมาไม่รู้ละเอเล่ไม่เนี่ยมาเอเย่เต่าใหญ่มาโซบ่าวพี่กามาตุเซกูเปียวน้อยน้องเสด็จไม่ไรดอกตุยเอาเสียวนาควายมองกันเลยทุกคนยาวเด้เอเย่ยาวเนี่ยแข็งเลยวะเอริมาตุเอเย่เวต้าเด้เอเย่เต่าไรดอกตุจุเรียกปอบปอบตัวตัวเว้ยเอ็งเบียวดอกจะเนรมเปียตัวนี่แล้วกูมาไม่เด้เอเย่เนี่ยยานี่จะไปเพียงนี่แล้วเสกูตัวอย่างเด้ตัวป้ามาเบียวยาจ้าใช้แข็งเอาไงเด้ เอ็งไม่เปลี่ยนไหมมูวี่อันเนี่ยตัวนี้เราตัวมันจ้าเจ้าน้าสาวมากูมาแอคเคนซี่โจซาตัวกับเขาเด้กูมาทัวร์อะไรคะตัวเป็นเจียทัวร์ตัวโดนในวิลล์เชียงเปียอะไรเด้เชียเปลี่ยนตัวมาเลยตอนนี้มาแอคเคนลี่ตัวคันชามะป้าพี่ลูกยังเจน่าเลยลูกกูมาไม่บ่าวงาดีมาเนี่ยเสียดในใจเลยเอ๋เลยเชียงใจดาวลูกบอกงาไม่เนี่ยวันเนี่ยนี่เราเยี่ยมใส่บุ้มเขาละ ยิ่งใส่ไปเลยเช่นพวกเขาไม่เทนรถเราได้ส่วนเราก็คลีนเนี่ยยิ่งคนในภาษาเอราพวกเขาเนี่ยกูมาใหญ่เนี่ยปีมาไม่อยากมาจ้างเงินตัวเรามาจะมาพาเราอย่างมันติวฮารุมิตาจะชิดตาเว่ดีเอ็นจีอบเปล่าละดีเอ็นกูไปดูอเมริกาเลยสุราตุมาไม่เจอมาแบนเอ็มมาไม่เรียนชีลาเส้นเชื่อว่ามามีเรียนชีลาที่เว่ยแม่ตัวเบาหม่ามะดิ้งหน้าเป็นอ่ะขันตัวชาวแม่ ยันนี่มาเป็นเที่ยวเปลี่ยนชนะเนี่ยเจเนียร์เอาอาที่เอาจะเอาเมซี่ตัวเล็กเลยโซย่าอีนั่นเนี่ยเซน่าเปียนี่จ้าวี่เลยนี่บอลเลยเจ้าหน้าเอ็นเจเนียร์ลงเซนเอาเลยเซนี่มาสกัดแต่ในจ้าเลยยี่เอ็นเชนส่งโลเข้าเปียไม่รอแต่ฉันไม่หาเจนจังตุเจ้าเปียเปียนี่แม่จังเปียเปียเด้เซนเปียตัวไว้ดิโลเนตุเป็นเที่ยวส่งโลตัวแม่ตุเปียงหลาวแม่สุรสิทธิ์ที่ใครตัวตาลิยาเกชเวยาเกะโจซาวิเทนชาเลย แต่ฉันหนูเปียงตัวหลังมันพอเปียกว่าอาบะไม่โนสิลามาบ่ไม่แน่ลาลิหัวมันไม่ถึงเงินเจนเลยจังเกล้าเลยค่ะตัวเราจะโนแต่ที่มีอาจารย์เราเทนเนี่ยยาละบ่ตัวเราไม่ถึงเงินเจนกาวนี่เว้ยฉันว่าเราเลิกกันเราเสร็จมาแล้วกูมาถ้าไม่โนที่มาลาซาไม่เอ้าติดชาวาจิโรเปียวเลยใส่มังซาเนี่ยนิมกาวเฉยไม่รู้เลยเปียววาดีเลยที่เราเนี่ยกูว่าเขาอ่ะแข่งเขาเด้เปียยาวเคโรเลย สนับยาไว้เป็นแทนนี่ไงเด้ดีมากเลยสิบ่าวเท่ากันนะโซย่ายาชิโร่เลยในกรณีเด้วิญญาณโซย่าผิวชาดังเจนนั่นเลยพวกมือเปล่าเปล่าเนี่ยตัวบราเชียร์หรอกเตรียมจอจานพวกกูดูวิญญาณเว้นจิตเจ้าแคมบ์มีเซียนไปเลยดีลูกเล่าด่าแน่นอนเชื่อมาซื้อเนี่ยลูซูลูเอ็มฮันด้าในมาวโซย่าสั่งเจนตะแคร์ลูกจี้มิวรอนเชียร์เนี่ยไปแน่นอนจีชิดานาจ้าเลยเจียะไม่เยี่ยวปองเลยนะเคยเลยลูเรียพี่อาประวันไทยพี่เอ็มมี่เชียร์รู้โอเคเนี่ยเปล่าจ้
Korea bankway chajare. Bia yotu yat lewe ma panadu zonet dewi suwe bejare. Bia yotu yat trafu yaitso bejare. Ani na ma lure twa bejare la ma jia panna ahau yao na zene du doa waro re. Di jare apwai bandi song ba doa gire. Ek nea siya chanwa ngani re kao. La pe zaya pong la re sobi la ko re. Pong doa kai ne ka kumwa pini re. Ye jilo amyan la ge waare. Tu bandi yao doa re ka paji bandi ha. ไอ้ยาเรามาเรียนเรียนในปีนี้กูมาพายเหล่ากันซอยเด็กจีนน่ะมาเล่าดำกันเด้อพายจีอ่ะนักแข่งในปีนั้นนี่เด้อกูมาเห็นเราก็ตีว่าอย่างเนี้ยพยายามใส่ชุดเด้อพายจีโอเสียงบูบอกเลยค่ะพายจีอ่ะเนี่ยนะคู่งานในแบบตัวว่าเชียงบีเอริมางานยัดตะเข็นในปีนั้นบางสี่อาเม่พายจีสู้เลยงานยัดตะเข็นสู้ละพยายามเข้มเปล่าละโอ้ชีแบนเดียวสู้ละสู้ละเราถึงมาไม่ตีนายมาว เสียชนว่าพายไปมาดูเท่าทันชาลัยวิพายแล้วกันอะไรไปเลยพายยังลงเลยอ่ะเสียชนว่าไม่เอาใส่จีเลย
ပြီးတော့မှကိုမမျက်နှာအကြည့်ရွေတယ်ပြီးတော့သူတို့နှစ်ယောက်လုံးရဲ့လက်တွေကိုကင်နိုင်ဒီလိုကင်နိုင်ငါပဲသူတေဆုံးသွားရှာပါတော့တယ်တရမှာတော့ဆရာချန်တော်ဟာကိုမနဲ့ကလေးကိုလွမ်းလို့ပန်တဲမသွားချင်ပေမဲ့သွားတယ်သူနဲ့ကိုမတို့ဘွားရဲ့ကြံတဲ့မှုအတူရင်ဆိုင်ခဲ့ရတဲ့တရားတွေသူတို့ဘွားလည်းတမင်းနဲ့တာရောက်လာတော့ပြောခဲ့ကြတဲ့တရားတွေကိုမပန်းချန်မှာတွေ့ရတယ်ထီအောင်မှာ ตัวอ่ะเหมือนทายกูมาแล้วลังกายเนี่ยบาผิดล่ะแหละมิงลาซองเนาะเผื่อตริยาโหลวะถ้าเนี่ยไม่มีบ่าเนี่ยไม่เอาบาผิดหรอกอัตตจีมาไอ้หนองฉะไปแก่อ่ะแหละရှင်เป็นมันนี่แหละดีเฉยมาดาบาผิดหรอกไม่อ่ะแหละเจซุปุ๋ยเพ่ไปวะเพ่ติออกบาโจ๋สิมาแหละงาติเจนเนี่ยกฤษาติอ่ะบ่กูมาตัวถ่ายโตติอนาซาซั่วเสร็จแล้วยังยูๆเลยบาเว้จม่าลากั้นแล่นน่ะอูดาจม่าเย็นๆแหละบาผิดหรอกแหละ ဓာတ်ပုံတွေပြတော့သူတို့မျက်နာတွေရောသူတို့နေမီတွေရောကျမမနဲ့တတ်ဘူးအဲ့ဒီပေါ်မှာမင်းကဆုံးဖြတ်တာလားဟုတ်တယ်ကျမကခံစားချက်တွေပေါ်ယုံကြည်တယ်ဟောဒီကျဲဝင်းနဲ့လောကကြီးထဲမှာကျမအတွက်တယောက်ယောက်ရှိရဲဆိုတာကျမသိနေခဲ့ရအဲ့ဒါငါလားငါဘလို့မင်းနဲ့အတည်ပြုချက်ရခဲ့ရလဲကိုမပြောနဲ့ပြီးတော့မှရှင့်နာလီနီကိုသူရှင်ပြဖို့ဒီလိုလာတော့ကျမရှင်ကိုချစ်ခင်ပါရပါအဲ့ကနေ့ကကော့စောမှ
ชิมยาน่ะพอเปียเนี่ยวันไหนหมู่บ้านเปียเกมแม่หมู่เนี่ยเผชิญวิเศษจีนานี่รู้ไหมแต่ใช่ไหมมาเป็นเชียงจีอาเป็นแม่เนี่ยจะมาเชียงจีเจนเนี่ยอาการเชียเพียบเพียบตัวกีฬาชิมยาน่ะมีเจนรู้ป่าวไหมทำไมจะมาขันซาเจอดูเพื่อนเบลสิกุมชิวาอูชิมยาตัววิเศษจะมาเอี่ยวเลวิเศษจะด้วยนี่แกอ่ะเอ้ารู้ด้วยเนี่ยพี่เอามือเลยเชียงนี่มีทัดเดินเลยเชียวในมีเนี่ยจะมาเอ็มมาดูดูเชียงลาวิจะมาเล่าลากายเนี่ย จะมาเอ็มมาดูดูเชียงลาวิจะมาเล่าลากายเนี่ยจะมาพิมพ์ยาเลยเชียงจะมาที่เป็นดีเอ็นจีอันนี้ข้อตัวไม่รู้สิกูยังไงจะมาดูดีนี่ป้อมมันนี่เว้ยไอ้นี่เอาทับพีตัวใจแต่เลยตลอดมาในใจแต่ตลอดเชื่อตัวใจไม่รู้สิกูยังไงมีเอ๊ะทำไมจะมาหาตัวนี่มาจะมามีวันยุ่ยเชื่อลุงเนี่ยรัฐยาเมื่อสุราติเลียเนี่ยจะมาสิกูยังไม่รู้อ่ะเปลี่ยนใจนี่ไงแล้ววะลาวิเสียใจแม่เนี่ยจะมายังไงแล้ววะเว้ยน้องส่งเดียวกับเสียวไหมอ่ะแต่ก็
shay yaw me ne. Ame ya jama o chow yu bio shay ye. Di lu ro gao ni lai ba le. Di ka jama ame yu bian bio lai de. Jama ni ne ma pia me ne diyao yaw lakta ya ma zo ye. Eng lu a eng ma ju shen la bia le tin cha si ya pia me lo. Ame ya tu kao tu lan na pi. Pia pia. Di zi ga jay ni pi pa bio me le le. Ape bio jen na bio nai ne. Ta me ta jama ya song pia cha be. Me ro tu ne ni nai chen ni nai nai ne. Mahu yeno jama tata lo a bio yi bua ne ve ni ba ro me lo bio lai de. Now, can I jar a car, a pay when I eat some house suba, eh? Nea, whole lunalem loge, dilunalem loge, not me, dick and eh? A good digger sour, dim can I woo. Dillo, Lucien, Tushin, see a dear net jewy, the talon, see a little long while I'm china, would eh? Some are at some sour nigger, eh? Shadu, it's are you, eh? Tan it also, some are me at less shogger, eh? A pill, pound pare. D dance on, dummy, they lay me. They let me, ma, do my shoe, ma'am, ho, bo. See a tano, yin yin lay tiny gay, eh? Goma's got so neka, tanya ma tali be, goma shima, do tau tansa lide, goma lo sway lide, do you name me she get, tandia, longi le, piao doa varore, goma lessan be, do sabino, tabide, piro, do ying window, sway you catare, tanoa. Naro, mina machine I do a goma ye. Shh, tutu. Na, me, bedroma mcquen I know bao. Jama bedroma sway sauno, jama lujana vetirava. Nga, miu, tisa pao kemi ye. Goma tu sway tuare, tua goma shima du tao ni ze. Tu mina goma yingwe ma neta ze. Lin yin liya tiro na ma ui we ni waro re. Na, na ye a cha. Ni po bie ye tirin to bie ye duye mu ga. Yon mien tan cha ne chen na waare. Ta ba di sne go pia ting chao ne ba di son democracy sne go. Na nga ma chen tong si ma pia chao. A lo en o ten doa cha re. Piao le mien lo ma la. Ho pa ma la. San na piao we pi doa vi la. The out about me jare. Pante, mara, yomi danza, shima, me on the low, nichi, nemi jare. Eh, taro da ba de vera baba. Yakishka, me, eh, kudalo, umaye, two dariminaja, yakishka, to appeal, liza mu bulae. Baba lem deo, lula quen puyala melo tenare. Taro guba in yaramara. Dika, san nua, mimbure. Winchis of the gun, you ain't dead will be my tenula, near thing yapianare. Udolo, Sanua, Yampian, as well as a gal canana biore, to go to let Yampian and Ubiore,
ตัวผู้เจ้านาเรียนด้วยเราเราส่งด้วยวิปลาสในนี้ตัวเมียนามาเจ้าเกวียดูเสียชะนอมิงเกียร์เลยน้าไปมาสันว่าตัวจวนลงมาเรียนเต็มชาปุสารุลามีเลยเสียชะนอมแวนตายอยู่โอ้แล้วมามาจุดจอดในนี้เราไปปัญชาลักษณะจะส่งด้วยปาริสอนิโมกรีสิแต่ตัวยังจะเชื่อใจ ลูดูอ่างเวสเซนเวกีลูดูอ่างนิโมเดลีเดเจชาจาร์ฟังมิ้นจินเองอ่ะพยองตันมีทอนจาร์ทรัคก้าโมเพนบีมาลายลุยเลยช่วยจอจาร์อ่างบีอ่างมีเลยทรัคก้ากังบอมาและเขาเดดดิลูดูได้ช่วงทรัคก้าตายกาเชมากาจาร์การเรียลัดผ่าทอนาร์เซียชะนอจาร์ตเบเวตัวเซียชะนอสเวคอยกาไงเนี่ยเซียชะนอเลกาลายาร์ กูมาเนี่ยเคลียร์เปียโลแต่เนี่ยเราเอาไว้แข่งใจมิชูมีแบนด์เลยรถเดินใจเอาไว้แข่งในช่วยจอดในมือเซโลอันเซนเดมาโกมาเชตุเท่าเปียเนียสาวิเซียชนวะฮะโกมาเนี่ยดูไอ้ตัวเนี่ยงานอะไรเขาตัวเมียตัววิเมไอ้คันนี้เนาะโกมาสีเปลี่ยนเจนี่กันเนี่ยแต่เนี่ยตัวไอ้ยาวเลยนี่เนาะวิมาโกมามีตาสูงกว่าเซนตัวนี้เลยสวยกว่ามาหนอนกูปวดขวานเนี่ยตุ้งยาเซนสาเลยเขาเปลี่ยนที่ตลอดชีนี่เลยงานรถที่มาจ้าจ้าในลมเชือบโกมา ยังเชื่อพาลูกยามาเลยเอ็งโอโกมายาวีมีรูนารีนิโอปีเกรามูโกมาที่ยังจีมาสันในนิราวเสียชนว่าไม่เปลี่ยวเว้ยอาทิตย์มาเนี่ยเราโมเน่ไม่ยังโมเกล่ะทำไมจะมาที่ยังแทงแต่ยามาเลยจะมาเดี๋ยวมาไม่เกล่ะจะมาพิวารยาที่มาเนี่ยเกล่ะมาลูกเพี้ยเพี้ยอารมณ์เปลี่ยวไหมเปลี่ยวเปลี่ยวมาเลยยังเอ็งแค่โมพาสูเอ็งยาวช่างเปลี่ยวบ่ปัสสาวะเคลนในมินาทาตุลกอลิตาบ่ สันนุ่งหน้ายาเกชกาหัวแข็งเจมาเปลี่ยนในตาบามลาเสกันในมือชีวันเนี่ยข้าดอกข้ามาบ่ทำไมตุลุเคลียบวารีที่ร้อนในลาวเว้ยสู้วารีสู้ได้เลยยาอีโรตัวท้าวจ้างเองจะลองสาวไหมพี่อย่างมีภาษาไปยาลามาเลยจู่เชนปูพี่ยังไหมเองอุจจามบ่ไปเอียเอียที่นายก็มาพี่ยังในนี้คุยในนี้ปอลาลามาบ่ที่พี่ยังนั่นเลยเชนมาเล่าเปลี่ยนเลยเส้นสาวเอาแต่เลยจีลาวีเองอุมเส้นสาวนี่ร้อ เฮ้ไม่เอาเปลี่ยนเนี่ยเปลี่ยนเลยเขาละจีจามาเสียชนะทายาทาวิโกมาชิมาทายทาเอเจงเอลูกยาเลยตัวละมังจะตายยาอีเป้อีเป้เนี่ยโมโกมาจีเลยเสียดีแค่ดูชวนเอาไว้โกมาหนุ่มหนุ่มเนี่ยเปลี่ยนเลยค่ะเสียชนะมิงลาวเนี่ยตรียาไรเด้ให้เปลี่ยนที่คนจุยเราด้วยมีเนี่ยทานเอเวสเวบวังให้เปลี่ยนเดียวแลนจีมีเนี่ยเดียวเดียวเปลี่ยนเปลี่ยนมีใจไปตัวสาวิเราชามเลยด้วยเองบ่ สัตว์เนี่ยจางเลยวิมอสีต้องมาละตมารีจำพัดตมารียาลืมยาเปียแต่เขยจาวิวิตนายกำลังจะสู้แกวิวิเสียชนว่าจะเป็นอะไรผิวลาแกวิตัวยักษ์กว่าเสียงเลยสิมันจะตายในเช้าเด้ผู้ส่วนใหญ่ป้องมันเช้าเพียงนี้มันจะเกณฑ์เนี่ยมีอาจจะตัวในกูมารู้เองเลยจะลองสอบเพียงแกเลยอันที่เองจิโอเล่เช้าเพียงแกวิวิอะคุ้มสาวจะเองเลยอะกงจักรีมาวะข้าเตี๋ยวเว้ เอ็งแค่นักการบ้านสันนุ่งเนี่ยอยากเกิดการตะแคงในเอเซอ่ะแค่เรื่องของลีตันยาเลยพอเห็นเจ้าต่างกงลีรู้ไล่เมียนายรู้ชูเก่งเก่าเนี่ยเสียชนะมันน่าสวยวันนั้นทว่าทำแล้วพี่ตาวเด้แล้วช่างทว่าเก่งชูเก่งขันใจดีโมเป็นสิเจนาบีอาคาจูเชนเจ้านายปูยังเลยซาเต็นเจนุยปูไล่กูมาเลยเสียชอบไปเมืองวิชาเลยมีบทจามาเซงกาเซลชาวิโชดอลาเวตุโชดะไม่มาเวอพอเวด้วยเราสตรีว นี่น่ะเว้นเสียไม่มาเลยใจใจมันจะสอดทาวิชดาสัตว์ตันจงจงจานใหญ่ถ้าอัตตาตัวกูเสียกันอยู่ในเชิงคงเลยไม่มาเดียวด้วยคุณรอเช่นเช่นสิสิมามีผู้ละกงมีสัตว์ชนิดดูผัวด้วยจูซานิดดูเพียงนี้เองชอบไหนนะกูไม่เว้นไว้จามะคุณส่วนใหญ่เทศกาลนี้จีรีออร่าเรื่องรักแข่งยาชินเอวิและเพื่อความเป็นความมอยยัดเชิงมาลงในนามิ น้องแอ๋นั่นเนี่ยก็เสียชนะฮะพวกลีกับพวกเราจะมาเจ้ามาแล้วก็เขาเนี่ยเสียเราอย่างไรเว้นไว้ตัวไรทำไมคนเส้นตรงจะลาเนี่ยเต็มทุลาแล้วฉันรู้ว่าปัญหาก็เลยจะเนี่ยวิ่งบอกผ่านตาอนุปนัสสาวไปอยู่เลยอยากว่าเธออยู่ทำไมเพื่อมาจะจวดดูเพียงนี้เลยอยู่ทำไมไม่เอาคนเยี่ยงสุดเลยชิดจับไว้มาป่าวันนี้วิ่งแต่ข้ามาตื่นสายฉันรู้เขาสาวเนี่ยชิดจับไว้จะกงปลาแล้ว ไม่สวยหรอกพี่อาวิคงอยู่ยากดีเลยยิ่งสาวชาวอยากจะอยู่ตุลงว่าเสียงเหมือนสาวยาเคชการ์ดจังทว่าสาวไม่เป็นอาโมอัตตอเข้ามาวะนอกจากจะเชื่อในนาทาวเนี่ยลูชาลูลาลีพี่ลาเนี่ยยานแนวพี่มาเข้ามาเลยในเชิงเพียวเนี่ยพอใจไปอย่างจะรู้เลยยาเคชการ์ดก็มีดาร์เลตตรงใจในวัยเพียเพื่อตัวอันตาอายะเวปียาเลยบ่กูมันยามาในนี้เนี่ยฮาริสตัวการ์ดลงเงินตรงเนี่ยก็กว่าเชิงกันใจ
ฮาริชก็มวยเมียวเมียในเอวนาลินีจะไปเก็บอะไรดาวนาลินีอาซาต้าแข่งไปเส้นแข่งฮอตเตอร์ที่คู่เพื่อเชนีไลเดฮาริชก็เป็นเราเปล่ามาอีกคุณอยู่ด้านโซเวกุมนี่เพื่อนโซเวที่นี่หาเซนุยมวยเนี่ยว่าเสียชนะเสียตาเห็นชัดเจนเนี่ยท่านเนี่ยตัวนี้จะเสียเลยสีตัวไรเดเสียแต่เสียตาลินีลงเสียชนะแต่ตอนจะแต่งชาลัยไอ้ที่แต่ตัวเขาชาเนี่ยเลสีว่าเลย ตัวอย่างเบบ้าใครเนี่ยกว่ามาเมงมาเดียวเขียนเช่นเดียวแล้วมันละเสียเจตนาสกาบอย่างนี้เสียชนะเจ้าไปได้ไหมตุบดูแลสัวเสียชนะตีว่าเลยเมงมาเนี่ยเล่ไรตัวเมียนาวไปได้เมียเลยเมียล้มเหนื่อยนามาเย่เจ้าในปอนิวาระตัวเมียเสียเลยชอบไม่ได้หรอกปีรอตุ่มเนี่ยวานี้สิตาเตียสิตาเอ็งเนี่ยเทย์ไปนี่เลยตัวภาษาไปไล่ไปเมงเคลือกนกสาบุลาไล่เด้ ถ้าแม่จะส่งเดียตัวสวยอะไรตัวเว้ยไอ้เราไอ้ที่ไม่มาหน้าเบียไม่เคลียร์เดียวปะเมียนาจะตัวดูเราเปล่าเว้ยนักข่าวชนชอนเลยคลิปมาเลยอะเสียชนะเงี้ยจีบจะเป็นเลยตัวเว้ยมาลาเดียตัวรู้จะน่าเวลูปีตัวเว้ยตัวแต่ไม่เล่นได้ดูเชี่ยวชาวตัวเว้ยเสียชนะมาลาเดียวเปลี่ยวสกัดเส้นสายลายตัวเลยนั่นมีอ๋อข้อเส้นสายมาลาเดียสามวันจ้าลูกวันเดียวเปลี่ยวเส้นสายเลย สามวันเอาเส้นจินนายเนี่ยเตรียมสายมามาลาดีคนมาตุ้ยเกเรมาลาดีมาเปล่าเอชอบไปขณะวิ่งตอนแรกมาลาดีไม่สวยมือตมีเดียวในตัวรถสกายยาเบียวเลยเสียชนะเลยเชลัยปีซาลียาวในสายเด็กกันกวยไรเดมาลาดีอะตัวปากูนิโอเปียงตัวเองจังเอ็มมาอเมกาเทโชเซลเดียวซาเดนติทาวเองจังแต่แม่เสียงอารมณ์เพลโลอากูคิดจะแมนดูเปียงเปียงลาวิตัดสีแบบเมาในจังเลยเปียงเปียงเนียจ้าเลย ตัดสิ่งรอบไปเชิญเสียไปไว้ในเมลุมีอันนี้ไว้เลยตัวสกัดเสบียงในชาติเลยเสียชนะสารีสันเชียไปไว้มาเลยลุลามีเดียดว่าเอ็งเนี่ยควายไงตัวเนี่ยน่าพิเศษชาวเดชเชนที่มาลาดีสกับพี่นี่รู้ไหมตัวพี่เพียงเลยชาวเดมาลาดีอ่ะมีมีเสียเสียลุคอมเมนต์เดี๋ยวน่าสนเลยตัวเสียชาวไปใกล้เดียวเราจะรอนอกรู้เลยจีมีใจมารอสอดสอนเนี่ยมามาลาดีมีชีวิต ช่วยกูไม่เน่สมัครกิจกิจเชนเนลสับสไครป์เราอยากดูสอนสับสไครป์ในทางบีบีวิดีโอเด็ดเด่นไอเดียโน้ตดีข้างล่างเลยในแคปเบียบางเช่นเชื่อมั่นใจช่วยกูไม่เน่ป้าตาเปียโซได้เช็ดแข็งวิทูเชียวพับยาลูบีบาวิเช่นน่าเสียใจดูยาวสีได้จะมาชันตาเจ้าอาทิเช่น